엄마, 그만해. 집에 가요, 이제. 니네 아버지 혹시 바람 피신 거야? 조용히 안 하지. 엄마, 많이 취했어. 그만 가. 가긴 어들과. 나 오늘 여기서 너랑 잘 거야. 그 인강 아주 꼴 가보기 싫어. 야, 벌리디움 높여봐, 응? 네? 반만에 취했더니 아주 흥이 오르네? 랭띵돌, 랭띵돌. 엄마! 네 엄마 띠기 재밌으신데? 태민아, 누가 뭐라고 해도 난 우리 태민이밖에 없어요. 오, 조심하세요. 안 되겠어. 미안한데, 너 나랑 같이 울 엄마 좀 집에 바래다 줘야겠다. 어, 알았어. 나 안 간다니까. 아이고, 태민아.